นทางของผู้ที่กำลังเดินทางเข้าสู่กระแสพระนิพพาน แต่ว่าโสดาปัตติผลเนี่ยคือบุคคลผู้เข้าถึงกระแสพระนิพพาน พวกนี้สิตัดขาดจากอบายแล้ว อย่างน้อย สมมุติว่าเป็นโกลังโกละโสดาก็สามชาติ สตุคตปรมะโสดาเจ็ดชาติ เอกอวีชีหนึ่งชาติ หมายถึงกลับคืนมาเกิดที่โลกมนุษย์นี้อีก ไม่เกินหนึ่งชาติ ไม่เกินสามชาติ ไม่เกินเจ็ดชาติ แต่ว่าบ่ตกอบายภูมิพวกนี้ บ่เป็นเปรต บ่เป็นเดรัจฉาน บ่เป็นสัตว์นรก มีมนุษย์และเทวดาเป็นทางไปเท่านั้น ในเจ็ดชาติ สตุคตปรมะโสดา นี่คือโสดาปัตติผล ส่วนโสดาบัน ไอ้โสดาปัตติมรรค บ่ทันได้แม่นโสดาบัน โสดาปัตติมรรค คลายความเชื่อถือ คลายความนับถือหรือกระทำตามพวกผีสางนางไม้เทวดา บ่เชื่อฤกษ์งามยามดี บ่เชื่อฤกษ์ดวงเดือนดาว บ่เชื่อสิ่งศักดิ์สิทธิ์ คือบ่ถือเอา บ่มีความเชื่อแม้แต่นิดหนึ่ง ว่าสิมีสิ่งศักดิ์สิทธิ์ดลบันดาล ว่าสิมีหมู่เทพพรหมเทวดา พระพรหมพระเจ้า มาดลบันดาล พญานาค พญาครุฑ นาคครุฑ คนธรรพ์ สุบรรณต่างๆ บ่มีความเชื่อ เรียกว่านี่ บ่มีความเชื่อเลย แต่ว่าบาดนี้คนประเภทนี้ ศีลก็บ่ทันได้บริสุทธิ์ดอก เข้าใจบ่นี่ โสดาปัตติมรรค ลักมั่งก็มีอยู่ โกหกมั่งก็มีอยู่ ฆ่ามั่งก็มีอยู่ ผิดศีลทุกข้อแหละ ก็มีอยู่ ก็ยังมีอยู่ จักบ่ล่ะ แต่ว่าหั้นระลึกนึกถึง ถือเอาเฉพาะพระพุทธ คือความรู้ทั้งหลายทั้งปวง เรียกว่าพระพุทธ พุทธะแปลว่ารู้ รู้ตามความเป็นจริง พระธรรมก็คือเอาความจริงเป็นใหญ่ พวกนี้บ่มีความเชื่อนั่นนะ มีแต่ความจริง พระสงฆ์ก็ถือเอาองค์ใดองค์หนึ่งที่เคารพนับถือ พุทธธรรมสงฆ์เป็นที่พึ่ง ที่พึ่งอื่นของข้าพเจ้าไม่มี แต่ว่าอาจจะผิดศีลอยู่เป็นบางข้อ จั่งซี้นะ นั่นแหละ เรียกว่าโสดาปัตติมรรค พวกนี้ แล้วก็มีความฟังธรรมอยู่ ฟังมั่งไม่ฟังมั่ง บุญก็เฮ็ด บาปก็เฮ็ดอยู่ พวกนี้เรียกว่าโสดาปัตติมรรค บ่ทันได้แม่นโสดาปัตติผล หรือโสดาบัน บ่ทันได้ถึง ในจังหวะให้ทุกคนเชื่อมั่นและมั่นใจ ในคุณของพระพุทธเจ้า คุณขององค์ความรู้ทั้งหลายที่เพิ่นนำมาแสดง ผู้รู้ เรียกว่าคุณของพุทธเจ้า คุณของพระธรรมก็คือว่าเฮ็ดหยังก็แล้วแต่ เฮานี่เฮ็ดตามความเป็นจริง เฮาบ่ได้เฮ็ดตามความเชื่อ เฮาบ่สนใจเรื่องสาบาน เฮาบ่สนใจเรื่องบวงสรวง เฮาบ่สนใจเรื่องขอจากสิ่งศักดิ์สิทธิ์น่ะนะ เฮาบ่สนใจเรื่องวันเกิด เฮาบ่สนใจเรื่องเลขมงคล ตื่นข่าวต่างๆ นี่แหละ เรียกว่าโสดาปัตติมรรคอยู่ ผิดก็บ่ผิดทั้งหลาย ผิดทั้งเบิดซุอันปานนั้นดอก ก็ผิดผู้ละเล็กผู้ละน้อย ผู้ละข้อสองข้อ เข้าใจบ่ล่ะ นั่นเอิ้นว่าโสดาปัตติมรรค ยังไม่ใช่โสดาปัตติผลเข้าสู่ขั้นแห่งโสดาบัน